পাবলিশিংহান বিএমটিভিত মি বারো হাবিরে সম্ভাষা জানাউরি। পুনের বিষ্ণুপ্রিয়া মণিপুরী সমাজে সাধু বাবার উৎসব মানাইলা দুমেলি ওইয়া। মহারাসলীলার উৎসব বারো মেলা চলিল ত্রিপুরার মা। গোকুলানন্দ গীতিস্বামীর 122তম জন্মতিথি মানিলা লয়াত লয়াত। বাংলাদেশে রাস পূর্ণিমার দিনে free blood group checker camp করানি অইল। পাথারকান্দির উনামে 14 মাদলর কুমেই করানি অইল। এবাকা পৌছে ডিগল করে। গেলগা 24 তারিখে পাথারকান্দির উনাম গাঙে 14 মাদলর কুমেই আহান করানি অসিল। উ ফাংনাওয়ানাত লয়াত লয়াত ডাকুলা আইয়া হাবি ইয়ো অসিলাগা। দুমেলি ওইয়া ডাক বারিয়া চাইরো বারা তকতকার কল্লা বুলিয়া আমার পৌয়ালপা গিরকে পাথারকান্দিত এ পৌ এহান বাগিল। পঞ্চায়েত ইলেকশন আহিল। এ পঞ্চায়েত ইলেকশনে সুনাইর মা নমিনেশন ফর্ম সমজাত জিতেগা বিজেপি বিধায়ক আমিনুল হক লস্কর গিরকে নরসিংপুর লয়ার কংগ্রেস পঞ্চায়েত প্রার্থী শিশির সিনহা গিরকর গজে আত তুলল বুলিয়া লয়া তকদকার অসি। না আইতাম। আমি আমার কাজে আইছি, ওই আমার গালো চড় মারে দিছে। এরপরে আরো দুই তিনজন ছেলে আসলো, তারাও টানাটানি করতে মারালে, "মারো রে, মারো রে।" আমি একজন লস্করও কইছে, "মারো রে।" শিশির বাবু, বিধায়ক গিরকর যে ঘটনাহান ইয়া গেলগা, কিহানর কা ইয়া গেলগা, হারপানি মনে। নমস্কার, মি শিশির সিনহা, নরসিংপুর জিপির ভারতীয় জাতীয় কংগ্রেসর প্রতিদ্বন্দ্বী আগো হিসাবে। বিধায়ক গতদিন যে স্ক্রুটিনি কাম আছিল, স্ক্রুটিনির কামে মি গেছিলাঙ্গা, আমার ডকুমেন্টস স্ক্রুটিনির, আর ও স্ক্রুটিনির সময় আনঅথরাইজড ভাবে তা বিধায়ক আমিনুল হক লস্কর সুনাইর, তা গিয়া উপে ডকুমেন্টস স্ক্রুটিনি কা এন্ট্রি করলো, কিন্তু আনঅথরাইজড, কোনো রুল রেগুলেশন নাগই, যেন নাকি স্ক্রুটিনি অইতই হান আইতাই ডিপার্টমেন্টালি গভর্নমেন্টর যে স্টাফ আছে, ওটাই আমারে স্ক্রুটিনি করতাই তা। তা বিধায়ক আমিনুল হক লস্করে আমারে স্ক্রুটিনি করা যাবে তা না, কিন্তু এহান already pre plan Ahan. নাকি আগেকার পঞ্চায়েত প্রতিনিধি আগো যেগো আছিল, তার প্রতিদ্বন্দ্বী যেগি আছিল, ওগি ফিটেস্ট নাগই বা তা ওগি নাওগো নেছে। কিন্তু এবাকার যে প্রতিদ্বন্দ্বী আগর হিসাবে মোরে তা যোগ্য মনে করে মোর ফাইল মাং করানি, এসাদে প্রি প্ল্যান করিয়া তা অলরেডি মোর গজে অ্যাটাক করেছিলগা। এহান কিন্তু নরসিংপুর জিপি জনসাধারণে হারপানি থক যে আমি কি বিধায়ক গ্রহণ করেছি, যেগই নাকি আমার কা বুলিয়া, আমার জাতহানর কা বুলিয়া, যে জাতহানর হিন্দু সমাজহান, হিন্দু 95% ভোটার্সে ভোট দিয়ে তাকে বিধায়ক গ্রহণ করলাম। ও বিধায়ক ওই, এর আমার সমাজহানর আর হিন্দু জাতিহানর গজে, আমার বিষ্ণুপ্রিয়া মণিপুরী জাতিহানর গজে তা আত তুলল। এহানাত কি আমি বিষ্ণুপ্রিয়া মণিপুরী জাতিহান কিহান করানি থক? যে বিধায়ক আমি হংকরেছি, যে বিধায়কগর কা আমার নরসিংপুর জিপির শুভচিন্তক, নরসিংপুর জিপির হব্বা হুপনা আন দেখতাঙাই বুলিয়া আমি আশাবাদী হইয়া তারে আমি হাব্বিয়ানে আত জোর করি হাব্বিয়ানে হাত পুরা প্যাকেট, তার ভোটর প্যাকেটও ভজিয়া দেছি, কিন্তু তার বিনিময়ে তা আমারে কিহান দিল তা? এমাটিক ডাঙর পদবী হানাত থায়া, এসাদে গিরক আগরে আত তুলানি হান থক নাছিল বুলিয়া বিএমটিভিয়ে মনে করে। এহানাত সমাজর হাব্বি মানু তিলয়া এক অইয়া আহানি লাগতই। নাইলে আরাকৌ আমি তলেদে দাবিয়া যিতাঙাইগা। এহানর বিষয়ে গিরিগিথানির মতামত কিতা আমারে কমেন্টে বাগেইবা। 23 তারিখেত্ত পুরি মহারাসলীলার উৎসব বারো মেলা ত্রিপুরার লুটমার মা করানি অইল। এ মেলাত প্রদীপ প্রজ্বলন করলগাতাই ত্রিপুরার মুখ্যমন্ত্রী বিপ্লব কুমার দেব গিরক, তার লগে ডাঙরিয়া ডাঙরিয়া মিনিস্টারও উপেই পুলসিলাগা। কুমেইর মা রাখোয়াল, রাস, খুপা উসেই বারো আর আরতা থনা আছিল। নিয়ামপারা মানু পুলইয়া কুমেইহান অমমইয়া গেলগা বুলিয়া নিয়ামপারা মানুয়ে হারৌইয়া রারি দিলা। লয়াত লয়াত্ত সমাজর বিভিন্ন সংগঠন উপেই আইয়া পুলসিলাগা। এ মেলাত বাংলাদেশ আইডলর singer runner up Monty সিংহ গিরক আইয়া উপেই ইয়ে অসিল। কুমেই এহান নিয়ামপারা নুঙেইয়া গেলগা বুলিয়া ত্রিপুরাত্ত পুরি আমার পৌয়ালপা গিরকে বাগিল। 25শে নভেম্বরে কবি, সাহিত্যিক, রাজনীতিবিদ, লেখক শ্রী শ্রী গোকুলানন্দ গীতিস্বামী গিরকর 122তম জন্মতিথি লয়াত লয়াত পালন করলা। গুয়াহাটির মা গোকুলানন্দ গীতিস্বামী ট্রাস্ট বারো বিষ্ণুপ্রিয়া মণিপুরী রাইটার্স ফোরামসর পাংলাকে যেতা শৌ মাধ্যমিক বারো উচ্চ মাধ্যমিক পরীক্ষা হবা করে মার্ক তুলিয়া পাশ করেছি, তানুরে স্কলারশিপ দেনা অইল। ট্রাস্টর গিরিগিথানি গাহিরে বিএমটিভি নিয়ামপারা থাকাত জানার। শিলচরর ডান্সার বারো কোরিওগ্রাফার নেহা সিনহা গিথানকে রাঙ্গিরখাড়ির মা নুয়া ডান্স স্কুল আগো খুললো। গিথানক কম বয়সেই নিয়ামপারা ডান্স কম্পিটিশনে জিনিয়া নাং করলো। গিথানকরে আমার বিএমটিভির তরফেত্ত থাকাত জানিয়ার। বাংলাদেশর কমলগঞ্জ মৌলভীবাজারে রাস পূর্ণিমা উপলক্ষে মণিপুরী ব্লাড ব্যাংকর থৌরাঙে একদিনর বিনা পয়সায় blood group test করানির কর্মসূচি আহান করলা। উপেই নিয়ামপারা জাগাত্ত আয়া মানু পুলইয়া নিজর নিজর blood group test করিয়া হারপেইলা। সংস্থারে বিএমটিবিএ বারে বারে ভারতেত্ত পুরি থাকাত জানার। এসাদে আরাকৌ কর্মসূচি আগে করতাই বুলিয়া নিয়ামপারা। গেলগা 25 তারিখে অখিল ভারতীয় বঙ্গীয় সঙ্গীত বিশ্ববিদ্যালয়র তরফেত্ত পুরি শিলচরর মা ডাঙর কুমেই আহান করানি অসিল, যেহানাত বরাক বিখ্যাত গুরু শ্রী চন্দ্রমোহন রাজকুমার ওজারে অরবিন্দ স্মৃতি পুরস্কার দেনা অইল ওজার গর শিলচরে। গিরকরে সংবর্ধনাও দেনা আছিল বুলিয়া আমারে পৌয়ালপা গিরকে বাগেইল। ওজার দ্বিতীয় পুতক শ্রী সঞ্জীব রাজকুমার গিরকে বাগেইল যে ওজাই ঔ দিনে 25,000 তাংখা পুরস্কার হিসাবে পাসে, বারো ঔতা সমাজর নিয়ামপারা হব্বা কামে লাগেইতাই বুলিয়া বাগানি অইল। ওজারে বিএমটিভির তরফেত্ত পুরি নিয়ামপারা থাকাত জানানি অর। মহারাষ্ট্রর পুনের মা গাংপালয়া আসি আমার বিষ্ণুপ্রিয়া মণিপুরী সম্প্রদায়র মানু। উপেই হাব্বিয়ে তিলইয়া গেলগা মাহাত সাধু বাবার উৎসবহান দুমেলি অইয়া মানিলা। যত আমার সম্প্রদায়র মানু আসি, হাবি বিয়ানে উঠিয়া উপেই রাজপথর মা প্রভাত ফেরির মা নুকুলেসিলা। কুমেইহান নিয়ামপারা নুঙেই অইয়া গেলগা বুলিয়া পৌয়ালপা গিরকে আমারে পুনেত্ত পুরি বাগেইল। গেলগা 25 তারিখে বাংলাদেশর সিলেটর মা ওসমানী মেডিকেল কলেজর প্রফেসর ডক্টর নন্দকিশোর সিংহ গিরকরে প্রিন্সিপাল পদে প্রমোশন দেনা অইল। সমাজর পৈলাকার গিরক যেগো এসাদে পদবী আহানাত গেসেগা বুলিয়া আমার বাংলাদেশর পৌয়ালপা গিরকে বাগেইল। পুরা বিষ্ণুপ্রিয়া মণিপুরী সমাজ গিরকরে থাকাত জানার, বিএমটিভিও গিরকরে বারে বারে থাকাত জানার, গিরক আরাকৌ আগে বারক, সমাজর নাঙাল করক বুলিয়া আমি দৌরাং হমা দিয়ার। গেলগা মাহানাত অইয়া গেলগা গুয়াহাটির মালঠেপাগর কাপকর পালির দৃশ্যহান গিরিগিথানি চাদিক। জয় শ্রীচৈতন্য, জয় নিত্যানন্দ, জয় অদ্বৈত চন্দ্র, জয় গৌরভক্ত রাজর্ষি ক্ষত্রিয় পর্ব, মাতৃবর্গরা, মোর সাদরাঙ্গ হমাহান, আজি ব্যাসপীঠেত্ত পুরি কোনো কিছু যদি ভুল নুকুলিয়া থাক, তাইলে নিজ গুণে মোরে মাফ করে দিতাঙাই আশা করি। আহিক আজি আমার শ্রীমণ্ডপে কৃষ্ণ কথাখানি হুনিক বুলিয়া বহেছি। ও কৃষ্ণ কথাখানি যত সময় হুনতাঙাই, তত সময় খুব মনোযোগ দিয়া খানিকটা সময় হুনলেও বহুত কৃপা পেয়ার বুলিয়া। রাস পূর্ণিমা কৃষ্ণর নাচাহান রাসর মা চাদিক। গিরিগিথানি, এসাদে পৌ পানা মনেইলে আমার বিএমটিভির যে ইউটিউব চ্যানেল এগো, এগো সাবস্ক্রাইব করে দিক। বিএমটিভিয়ে তরাক করে নুয়া ওয়েবসাইট আগো আনের, শপিং ওয়েবসাইটগো, যেগত আমার বিষ্ণুপ্রিয়া মণিপুরীর যত ফিজেত, আঙালুরি, ইনাফি, মাঠারকানি, মলখুম, কিতাকিতি হাব্বি উপেই পানা য়াকরতই। ভারতবর্ষর যে কোনো কোণেত্ত যেগো তানু অর্ডার করিয়া এহান পানা। পারতাই। নিয়ামপারাত্ত রাগ করেই সংস্থায় এ ওয়েবসাইট এগো লঞ্চ করা যারগা। আমি নিয়ামপারা লয়াত্ত এবাকাও কোনো রিপোর্ট না পেয়ার, নুয়া কোনো অ্যাডভার্টাইজমেন্ট না পেয়ার, ঔহানরকা আমি নিয়ামপারা দুঃখ অসি। হাব্বিরে হেইচা করিয়ার বারে বারে আমারে রিপোর্ট দিয়া পেঠেই। আমার হোয়াটসঅ্যাপ নম্বরগো ভিডিওগো লাস্টে দেনা অইতই, ঔগত যত প্রকার রিপোর্ট নিউজ আছে, হাব্বি আমারে দিয়া পেঠেইলে আমি নিয়ামপারা হারৌ অইতাঙাই, হাব্বিয়ে এ রিপোর্ট এতা চাক। মি বাবলি সিনহা, হাবিরাং হমা জানিয়া বিদায় চাউরি। মি কৃষ্ণকান্ত সিংহ, বারো হাবিরাংত হমা কাত করিয়া বিদায় চাউরি, নুয়া নিউজ আহানলো সেং করে দেহা করতৌ। নমস্কার।